จื่อไว้เด้อ บุญกับบาป ถ้าสิเปรียบแล้ว เปรียบเสมือนหมาไล่เนื้อเนาะ อกุศลนั่นน่ะ เปรียบเสมือนคือหมา เนื้อ สมมุติว่าเป็นอันกระต่ายซะ หรือเป็นกระแตก็ได้ เป็นกระแตซะ หมานี่มันไล่บ่ทัน เพราะว่ามันสั่งสมอันนั้นนี่ไว้แล้ว ก็เลยว่าทำบุญหนีบาปก็ว่าได้ บุญมันหลายขึ้นหลายขึ้น อกุศล บาปอกุศลบ่ทัน บุญกุศลนี่หนีพุ่งขึ้นไปแล้ว นี่คือกัน ให้เฮ็ดแบบนี้แหละ คือหรือสิเปรียบเสมือนดุจดังคนปล้ำกันก็ได้ บุญมันมีกำลังมาก บาปเลยให้ผลบ่ได้ เวลาใดขณะใดครู่ใดที่เฮาอยู่ในลมหายใจได้ ลมหายใจอุณาโลม บางทีลมหายใจหาย แต่อุณาโลมยังอยู่ เฮาสิมีความรู้สึกบ่อยากขาด บ่อยากให้มันหายเด้ แม่นบ่ เฮาเลยบ่คิดออกไปนี่ เลยเกิดกลายเป็นนั่นน่ะ เป็นผู้มีสติรู้อยู่เนี่ย รู้อยู่ในอันนี้ซื่อๆ เด้บัดนี้ บ่คิดเด้ ย้านมันหาย นั่นแหละ มันสิซึงลึงอยู่เบิ่ง เย็นสงบเงียบเข้าไปเรื่อย เย็นลึกเข้าลึกเข้าเด้ นั่นแหละ หยุดคิดเด้มันยังเป็น แต่คิดอยู่มันบ่เป็นนะ เป็นจั่งซั้น เฮาก็บ่ได้ผูกขาด แต่ว่าต้องอยู่กับลมอย่างเดียวเด้ อยู่กับปัสสัทธิเลย อันเป็นเสวยสุขในนามกายด้วยความอิ่มนะ หังเป็นโตซ่องฌานสามพุ้นตัวนั่นน่ะ จักบ่ล่ะ อิ่มอยู่จั่งซั้น ลมก็บ่มี ปีติที่ว่านิ่มนวลหม่องใดมันก็บ่มี แต่ว่าอิ่มอยู่ในระหว่างท่ามกลางอกก็มี จักบ่ล่ะ มีคือบ่มี จัก ผมอธิบายยากว่ะ แต่ว่ามันอยู่ในนี่ล่ะนะ นั่นอีหยังสิกายไปกายมา นกบินไปมา หรือเทวดาอินทร์พรหมเหาะไปเหาะมา มันก็บ่อยากสนเด้ นี่มันฮู้จักบ่น่ะ มันทันน่ะ มันบ่คิดปรุงแต่งนั่นนั่นนี่นี่ บ่ต้องไปหาเหตุผลในความว่า อันนั้นมาจากไส อันนั้นเป็นไผ แสงสว่างวาบมากก็ซ่าง บ่ต้องไปคิดถึงเรื่องแสงเลย เข้าใจบ่ล่ะ บ่ต้องไปหาต้นตอหรือสาเหตุของแสงเกิดขึ้นจากหยัง อันนั้นนี่ ผู้ใดเป็นเจ้าของแสงนั่นนี่ บ่ นั่นแหละ เพราะว่ามันหยัง นี่แหละ ฝึกไปเรื่อยๆ แล้วสิค่อยๆ เข้าใจดอกอันตัวนี้ คิดเอาบ่มีทางรู้ล่ะ แต่ว่าคิดเอาบ่มีทางรู้เด้อ สิรู้ได้ก็ต้องหยุดคิด เข้าใจบ่ล่ะ เนี่ย อาการฝึกไปเรื่อยๆ มันสิเป็นดอก เนาะ สมาทาน